Namaste guys, here's another beautiful waterfall located at a distance of around 135 kilometers from Visakhapatnam, Dalaivalasa Waterfall. And మన సాలూరు నుంచి అయితే జస్ట్ 25 కిలోమీటర్స్ మాత్రమే. అండ్ ఇక్కడ మనం అయితే ఒకే దగ్గర 3 డిఫరెంట్ ఫాల్స్ అయితే పక్క పక్కనే చూడొచ్చు. అండ్ చుట్టూ కొండలు అండ్ మధ్యలో ఈ మల్టిపుల్ వాటర్ఫాల్ వ్యూ అయితే చాలా బ్యూటిఫుల్ అండ్ సీనిక్గా అయితే ఉంటుంది. అండ్ ఇంకా ఈ లొకేషన్ చేరుకోవడానికి పబ్లిక్ ట్రాన్స్పోర్ట్ బస్సెస్ కూడా అవైలబుల్ అయితే ఉన్నాయి. దలైవల్సా విలేజ్ బస్ స్టాప్ నుంచి ఒక 15 to 30 minutes ఆఫ్ రోడింగ్ అండ్ ఒక 30 to 45 minutes ఆఫ్ ట్రెక్ అయితే ఉంటుంది ఎగ్జాక్ట్ వాటర్ఫాల్ లొకేషన్ చేరుకోవడానికి. బెస్ట్ టైం టు విజిట్ దిస్ ప్లేస్ అయితే ఇస్ బిట్వీన్ జూలై అండ్ జనవరి, ఎందుకంటే ఆ సీజన్లో డ్యూరింగ్ దోస్ మంత్స్ మంచి వాటర్ ఫ్లో అయితే ఉంటుంది. ఇన్ జనరల్ హిడెన్ వాటర్ఫాల్ అయినా సరే లోకలీ అ వెరీ ఫేమస్ స్పాట్ ఇది. కానీ పిక్నిక్ అన్న పేరుతో ఈ ఏరియా మొత్తం పేపర్ ప్లేట్స్, వాటర్ ప్యాకెట్స్, ప్లాస్టిక్ వాటర్ బాటిల్స్, విస్కీ అండ్ అదర్ లిక్కర్ బాటిల్స్ ఎక్కడనే వదిలేస్తున్నారు, ఇంకా పగలుతున్నారు. Not cool at all guys. Please do not do this. Avoid plastic as much as possible. Please take care of our nature so it takes better care of our future.